అందరికీ నమస్కారం అండి. కొంతమందికి ఎంత డబ్బు పెరిగితే అంత అహంకారం పొగర పెరుగుతుంది. మరికొంతమందికి ఎంత డబ్బు పెరిగే కొద్దీ అంత ఒదిగి ఉంటాం, మర్యాద గౌరవం ఎదుటి వాళ్ళకి ఇవ్వడం పెరుగుద్ది. కొంతమందికి డబ్బు పెరిగే కొద్దీ ఏమో అహంకారం పొగర పెరిగిద్ది. మరికొంతమందికి డబ్బు పెరిగే కొద్దిగే మర్యాద గౌరవం పెరుగుద్ది. ఇందులో పాస్టర్ ప్రవీణ్ గారికి ఎన్ని కోట్లున్నా అంత తగ్గింపుదనం, అంత వినయం, అంత మర్యాద, ఆయనకున్న ఎన్ని కోట్లు అంటే ప్రజల కోసమే ఆ కంపెనీలు, తన కోసం కాదు, ప్రజల కోసమే ఆయన కంపెనీలు పెట్టి ప్రజలు బాగుపడతారు, వాళ్ళకు పని చూపించడం కోసమే, కొన్ని వందల మంది పోషించడం కోసమే ఆయన కంపెనీలు ఏర్పరిచింది. కానీ కొంతమంది వాళ్ళ బ్రతుకు తెరువు కోసం, వాళ్ళ హోదా